แล้ว ไม่ได้ ยัง บ่ได้ แต่เอื้อยนั่น พี่โคกนะแฮง 40,000 เพิ่นยังบ่ให้เลย บ่ได้ 40,000 ก็ยังโกง โกง 40,000 นั่นก็ยืมอะไรก็ยังบ่ให้ ว่าไม่มี บ่ว่า ไม่มี แล้วก็แล้ว แล้วก็บ่ได้ พี่น้องเดียวกันอยู่ก็ยังสิโกงกันบ่ เนาะ ยัง จิตนั่น พี่น้องอันนี้เด้ เออ สิบ่ นี่ๆ แล้วมันก็แล่นอ้อม แล้วก็เอาน้ำหดกลางคืน โอ้ แล้วมันก็แล่นนี่ น้ำซ้ำนี่ ได้ไฟฟ้าใช่ป่ะ เพียงมันสิได้หลาย เนาะ ชุกคอยนะบ่มี ตำแมงเค็งดิบก็ได้กินแหละ แม่นบ่ล่ะ เออ เอามาแต่ฝั่งไทยพุ้นบ่ แล่นเต้นเต้นมาเนี่ยเนาะ เออ สำบายดีล่ะ สำบายดี เจ้ามันมาแต่เฮิงแหละ ฮะ เจ้าก็บ่มา โอ้ย ละบ่าวก็ไปเก็บการเก็บงานอยู่พุ้นแหละ เซโปนพุ้น เฮ็ดหยังอยู่ กินข้าวแล้ว โดย ได้หยังกินมื้อนี้ ได้ไข่มด ได้ไข่มด โดย มดหยังเฮ้ย มดแดง มดแดง โดย เออ ไผไปต่อยลูกล่ะ แม่ แม่ โดย เออ แม่เจ้ามาแล้ว มาแล้ว เออ แล้วจักมื้อมาพี่ มาโฮมพี่ก่อนมา โอ้ย พี่น้องเอ้ย เอาเนาะ พอดีทางบ่าวตูนพี่น้องเอ้ย ก็เตรียมตัวสิออกเดินทางขึ้นไปเซโปนเนาะ เก็บเวียกเก็บงานคือเก่าเด้อพี่น้องเด้อ หลังจากที่ มาเจ้าบ่ ฮะ บ่เพิ่งมาเจ้า ยังอยู่ล่ะ ยังบ่ทันได้มาซ้ำ พอดีอันวิทย์สงกรานต์ก็มาลุยงานคือเก่าเนาะ เอาพี่น้องเอ้ย กราบสำบายดีและสวัสดีอีกครั้งหนึ่งเด้อพี่น้อง สำบายดีเบิดสู่คู่สู่คนเนาะ เอามาสองคนเจ้าบ่ สามคน ทั้งบ่าวไล่นำแน่ เออ เจ้าบอกเรามา เจ้าบอกเรามา เรามาเจ้าบอกจัน อันใดล่ะ เฮาบ่บอกจัน ใส เฮาบ่บอกจันซะดอก บ่ โดย เออ ใช่ พ่อกับแม่เจ้าอยู่ไส อยู่ใน อยู่ในพุ้นนะ โดย อ๋อ เพิ่นเรียกเขา บ่ เฮาเห็นเจ้า เฮาเลยมา กำลังกินข้าวเที่ยง โดย เออ คักแล้วดอกไข่มดแดงเนาะ เบิดเท่านั้น สุดยอดแหละ ไข่มด ใช้ฮอดใสในแล้ว เฮือนเจ้าได้เฮ็ดฮอดใสในแล้ว ตั้ง เทคานครับ ตั้งเสาเทคานบ่ เออ ไปซะ ไปเฮือนพุ้นไปล่ะ ไป เออ ไปเยี่ยมยามตามข่าวทั้งแม่บักหล่าเพิ่นก่อนเนาะ ทั้งบ่าวตูนก็ยังบ่เคยเห็นจักเทื่อ เดี๋ยวไปเบิ่งก่อน เอา เดี๋ยวเอาอันนี้ก่อนลูกหล่ะ อึ๊บ โอ้ เอาขนมให้บักหล่าเพิ่นก่อน เราไปหาผึ้งนะ ผึ้งต่อ เอาลูกหล่ะ ขนมเด้อ นม ขนมให้บักหล่าเพิ่นก่อน เอาลูกหล่ะ สู่น้อง น้องเจ้าบ่นี่นะ โดย แม่นบ่เลยบ่ โดย เออ ถุงยางก็บ่มี บ่าวตูนก็ได้ เอิบ สำบายดีนาง สบายดี เออ เอาบัดนี้พอได้แบ่งกันเด้อ เออ ไปเบิ่งรถเบิ่งลางนั่นน่ะ เบิ่งน้อง โอ้ เออ ไปแบ่งกันไป เอิบ พอได้กินเลยย่ำ สองศพ เอาไว้กินในมื้อนำ ผู้นี้บ่ที่ว่าไปนำแม่นะ ลงไปฝั่งไทยนะ แม่นบ่ เออ ทางอีหล่าชื่อหยังนาง พันเย็น ฮะ พันเย็น พันเย็น โดย เออ จักปีแล้วเจ้า 5 โอ้ย ขออภัยหลายๆ พี่น้องเอ้ย สิเป็นกระเพาะจักดอก เอื้อมแต่ว่าจะเป็น เจ้า เออ เอามาเบิ่งเฮือนเพิ่นก่อนจักหน่อยหนึ่งพี่น้องเอ้ย เนาะ ตั้งเสาเทคานแล้วเป็นที่เรียบร้อยเนาะ แต่ก็ยังบ่ได้เอาดินเข้าอยู่นี่เนาะ เอาดินเข้าใส่ ฝนตกแจ่มคักจะได้นี่ เนาะ ย่างอ้อมๆ เบิ่งก่อนเนาะ เอา ขอโทษขออภัยหลายๆ เด้อพี่น้อง มื้อวานนี่ทางบ่าวตูนก็บ่ได้ลงคลิปให้พี่ให้น้องได้เบิ่งนะครับ ชมนำกันเนาะ ขอโทษหลายๆ เอา มื้อนี้ก็ หลังจากที่วิดวันเทศกาลเนาะ หรือว่าวันสงกรานต์นี่แหละ ก็ไปเวียกไปงานต่อคือเก่าเนาะพี่น้อง เอา ฝากพี่ฝากน้องเข้ามาเป็นกำลังแรงใจให้กับบ่าวตูนเช่นเก่าเช่นเคยเด้อพี่น้องเด้อเนาะ ปีใหม่ผ่านไปแล้วก็คือเก่าเนาะ เออ ใช่ เจ้าอยู่ไส อ๋อ เอา บ่ เอามานั่งอยู่ฮ่มพี่บาดนี่ เป็นจั่งใดน้ำเจ้า ออกแฮงอยู่บ่ ใส่แล้วบ่ ยวกมึงดูหะ ได้การ ได้การเนี่ยนี่ แต่ก่อนน่ะขุ่นบ่ล่ะ เออ ต้นทางทำอิฐนะ มันจะขุ่นเลย แนวมันแหละ ช่วงใหม่ๆ พอหยุ่มไปเรื่อยๆ ใส่ไปเรื่อยๆ แล้วมันก็สิใสเองมันดอก เออ โอเค มา บาดนี้พี่น้องเอ้ย พอดีบ่าวตูนได้ถือโอกาสแวะเข้ามาหาเนาะ สำบายดีเด้อ เด้อ สำบายดี โอ้ย บ่ได้ครั้งแรกเด้นี่เนาะ โดย เฮาชื่อบ่าวตูนเด้อ โดย เออ ทั้งเจ้าเป็นแม่ของบักหล้าเพิ่นนี่เหรอวะ โดย เออ อันนี้แม่นี่ มาแล้วจักมื้อแหละ มาได้ 10 ปลายมื้อ 10 ปลายมื้อแล้ว โดย โอ้ บ่ได้ลงอีกบ่บาดนี้ จัก อยากอยู่เฮ็ดนาว่าลูกมันเฮ็ดนาบ่เป็น โดย เอา เว้าขออนุญาตนำเอื้อย อันชื่อจั่งใดนั่นน่ะ กรมมาลี ชื่อเอื้อยกรมมาดี มาลี โดย อ๋อ จักปีแล้วเจ้า 42 อ๋อ 42 ปี โดย ลูกจะเบิดเลยนี่เนาะ แม่น อ๋อ เอาทางอ้ายเพิ่นสำบายดีเด้อเด้อ โดย เบิ่งหมดได้เลย เจ้า อ๋อ คืออันทางอ้ายนี่เป็นอันว่าผัวเพิ่นนี่เนาะ โดย อ๋อ เว้าขอโทษนำอ้าย อันชื่อจั่งใดน่ะ ชื่อชัยครับ ชื่อชัยเนาะ อยู่ดีๆ อันทางอ้ายเพิ่นนี่ก็พี่น้องอาจสิพอฮู้แล้วล่ะเนาะ โดย อ้ายเพิ่นก็เป็นคนไทย อยู่จังหวัดใดอ้าย อยู่โคราชครับ อยู่โคราชนี่เนาะ โอ้ อยู่โคราชนี่ อันเอากันได้จักปีแล้วครับ ขอโทษหลายๆ เด้อ ได้ เข้าปีนี่แหละ เข้าก็ปีสองแล้ว รอดที่ 2 ปี มาเด้อ มาเด้อ มา ได้ปีปลายแล้ว โดย อ๋อ ให้มาลูกหลาน ไผลูกหล่ะ ยังน่ะ ฮะ เหนียว เจ้าถามหาไผเกาะ เจ้าถามหาผัวเมื่อกี้อยู่นำกันกับเจ้า เราบ่เห็นมามัน เออ อย่าแอบ อย่าแอบ เออ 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 บ่แอบนะ โอ้ยเนาะ อันว่าอันขออนุญาตถามนะ อันช่วงลงไปอันวังหนึ่งนี่คือจังว่าไปรับจ้างทำงาน เพิ่นบ่ให้ค่าแฮงสิบ่ แม่น หรือว่าจังใด 4,000 กว่า ก็บ่ได้ได้เงิน อ๋อ ไปคุยกันจังใด๋ เสียเล็กๆ บ่ได้คุยกันได้แล้ว ผัวเอื้อยลาวนี่บ่ให้ ผัวเอื้อย ผัวพี่สาวลาวนี่ เป็นพี่น้อง ทั้ง แม่น ทั้ง เอื้อยนี่แหละพี่สาว อัน อ๋อ เพิ่นเอาผัวเฒ่าแก่ แล้วไปเฮ็ดงานอะไรแบบว่าเงินออกแล้วเพิ่นว่ายังบอก แล้วก็บ่ได้ เพิ่นบ่ให้ แบบเพิ่นเอาเงินไปมูนแนวอื่นก่อน แบบว่าไปซื้อน้ำมันซื้อเพียงแบบตัดไม้นั่นแหละ โดย แล้วบัดนี้เพิ่นก็บ่ได้ ยังบ่ทันได้จ่ายเลยบ่ บ่ หรือว่าจังใด๋ บ่ได้จ่ายก็มาเลย อ๋อ ถามกับเพิ่นว่ายังไม่ออก ยังไม่ออก แล้วก็รอบ่ได้ บ่ รอบ่ได้แล้วก็ย้ายงาน ไปเฮ็ดงานก็มาเลย อันมาเฮ็ดเกี่ยวกับหยังอะ ตัดไม้สิบ่ ตัดไม้วิก ไม้วิก แม่น อ๋อ ตัดไม้วิกเข้าโรงงาน นั่งลง เป็นอันเฮ็ดเป็นรายวันสิบ่ หรือว่า โดย ว่าเฮ็ดรายวัน เอาเป็นตันน่ะนะ เอาเป็นตัน เฮ็ดรายวัน แบบว่าหัวหน้าน่ะตัดเป็นตันแบบนี้ บัดมาจ้างชุข่อยเลยเฮ็ดรายวัน วันหนึ่ง 300 อ๋อ วันหนึ่ง 300 โดย ไปเฮ็ดแล้วจักมื้อไป 10 ปลายมื้อนี่แหละ ประมาณ 10 ปลายมื้อ 10 ปลายวัน โดย 10 ปลายวัน อ๋อ แต่เพิ่นว่ายังว่าบ่ทัน เงินยังบ่ทันออกอยู่ แม่น มีแต่ยังบอก ยังบอก แต่เก่านั้นไปเฮ็ดนั่น ยังอันสิไปมื้อนั้นก็บ่แม่นได้ว่าบ่ได้หมด ก็ได้หมด ก็บ่ได้ 4,000 ปลายนั่นแหละ แต่เก่านั้น กินน้ำเนี่ย มื้อหน้ามาเลยจ่ายแบบนี้เด้ แบบขึ้นรถ บ่เข้าโรงงานมื้อนี้ มื้อหน้ามาเลยจ่าย เออ เว้าง่ายๆ ก็แบบว่าบ่ได้ได้แบบปึ๊บปั๊บ แม่น เป็นมื้อหน้ามาจั่งได้ไปเฮ็ดงาน มื้อนี้ทำงานมื้อหน้าเลย อันไม่ไปเข้าโรงงานแล้วมื้อหน้ามาเลยได้แบบนี้ อยู่คนไทยว่าเขาเอาพรุ่งนี้ บ่แม่นวันนี้ได้ พรุ่งนี้เลยได้เขาว่า เออ เอาจักว่าจักหน่อยเดี๋ยวเพิ่นก็สิโอนมาให้อยู่ดอก โดย คันเพิ่นดี เพราะว่าเป็น โอน พี่น้องทั้งอ้ายเนาะ เอื้อยพี่สาวเดี๋ยวบ่ได้ดอก ไม่ได้ ยัง บ่ได้ แต่เอื้อยนั่น พี่โคกนะแฮง 40,000 เพิ่นยังบ่ให้เลย บ่ได้ 40,000 ก็ยังโกง โกง 40,000 นั่นก็ยืมอะไรก็ยังบ่ให้ ว่าไม่มี บ่ว่า ไม่มี แล้วก็แล้ว แล้วก็บ่ได้ พี่น้องเดียวกันอยู่ก็ยังสิโกงกันบ่ เนาะ ยังโกงก็พี่น้องอันนี้เลย โอ้ย เออ หวย ซื้อหวยน้องข่อยนี่นะ ลูกละ 20 ข่อยนี่ ชุกข่อยก็ยังจ่ายเงินแทน เอง เออ 900 เดี๋ยวป้าจ่ายเอง บ่ต้องเป็นห่วง มาเลยก็น้องข่อย ลูกของน้าสาวข่อยน่ะเป็นน้องเนาะ ลูกน้องสาวแม่ข่อยนั่น ก็น้องและของลูกน้าสาว แล้วก็เอ้ย เป็นจั่งใดเขาบ่ให้เจ้าหรือบ่ ก็เอาเงินเองน่ะให้ข่อยนะ เออ เอาย้อนเยียดเสียใจกันนั่นแหละ แล้วก็ให้ซะ ให้น้องน่ะยัง 400 เว้าตัวเจ้าเพียง ยัง 400 ติดหนี้ชาวเวียงเนี่ย นี่ก็ครอบแล้วน้องเอ้ย เอื้อยได้ก็เด้อ มันว่า เขาก็บ่ให้เจ้าหรือบ่เอ้ย ว่าอยู่เขาบ่ให้นี่ พาลูกก็ไปอด นี่ลูกข่อยนี่บอกเลข บอกดอกเลขควาย เพิ่นน่ะไปซื้อผู้เดียวแล้วมันบ่ถูก แล้วว่าลูกข่อยน่ะบอกเลขบ่ถูก เอ้า หายบักอันนี้ว่า เออว่ะ มันบ่เกี่ยวด้วยหน่อยเนาะ ลูกมึงน่ะบอกเลขกูบ่ถูก ว่ากูก็บ่จ่ายแล้วว่าซื้อเลข ก็ว่าป๊าด ทุกคนเอาไปทักข้าง ไปเว้านั่นน่ะมันก็บ่ถูก ย้อนบ่อยากผิดอันกัน มันบอกนะเท่านั้นแหละ เว้าเรื่องเลขเรื่องเบอร์ คำแนมเห็นนี่ มันก็ ออก ดีเนาะ 63 ลูกมันน่ะ 5463 มันออก มันบอกน่ะ 463 มันไปออก 45 อัน 463 บาดเลย แรกๆ มันบอกนั่น 64 เด้ มันไปออก 63 แล้วไผก็ซื้อบ่ถูก พังเฮาสิถาม แรกๆ นั่นเพิ่นโทรมาถามเลขนำบักหล้านี่บ่ บ่ ไปนำกันนั่นแหละลูก อ๋อ ข่อยก็ไปนำกัน ไปนำช่องนี่น่ะ ไปนำ เออ แล้วถามว่าไปนำกันอยู่ชวนวิกนั่น แดดอยู่ใช่แล้ว เอาลูกไปชนห่ม ถามก็ผัวก่อน และบอกเลขว่าเลขจะออกอะไรวันนี้ บอก อ๋อ บอกป้าดิ มันว่าเลขจะออกควาย มันว่า เลขจะออกควายนะป้า อันถ้าป้าได้ตังค์นะปันหนูด้วยนะ มันว่า มันก็ยังบอกไปสิ แล้วมันเว้าความไทยเด้ บักอันเว้าความไทยเป็น เออ แล้วบัดนี้ พูดไทยตลอด ผู้เป็นป้านั่น ผู้เป็นป้าเลยฮ้าย แล้วบัดนี้มันไปออกอะไรควายนะ แต่ว่าเราซื้อบ่เป็น แล้วบัดนี้ไผก็ว่าออกควาย ออกควาย แล้วก็ เออ ลูกมึงบอกเลขกูบ่ถืก ว่าเว้าควาย เอาก็ควายแล้วมันเว้าควาย ว่ามันบ่บอกตัวเลข แล้วก็ฮ้ายว่าลูกข่อยน่ะบอกเลขบ่ถืก เนาะพี่น้อง แล้วมาไปซื้องมผู้เดียว แบบว่าคนไทยน่ะซื้อบ่คือกันเนาะ เขาซื้อเลขน่ะบ่คือกันเฮาซื้อ ถามกับผัวข่อยนี่คนละอย่าง บัดมันออกกับควายแล้วพอฮ้ายบัดนี้ เออ เออ ลูกมึงบอกบ่ถืกว่ะ แล้วก็บ่จ่ายค่าหวยนี่ ชุกข่อยแล้วหับ เว้าง่ายๆ ก็คือทางป้าบักหำน้อยเพิ่นนี่ ก็ถามเลข เออ ถามเลขว่าเลขสิออกหยัง เซาเงาแหละเนาะ แม่น ถามว่าเลขสิออกหยัง เออ นะ แล้วบัดนี้ทั้งบักหล้าน้อยเพิ่นนี่ว่าสิออกเลขควายว่า เออ ซั่น เลขควาย เลขควาย แล้วบัดนี้ หนูพันคืนนี้ มันว่า ทางป้าเพิ่นน่ะซื้อ เออ เสี่ยงดวงเบิ่งนั่นแหละ แม่น เอาง่ายๆ พี่น้อง แล้วบัดนี้ โยกก็หวังว่าสิได้หลายเลย 900 พอไปซื้อปุ๊บ แล้วบัดนี้ มันบอกแล้ว ไปซื้อผู้เดียว เลขควายน่ะ แล้วบัดนี้ล่ะ เราเอาอยู่ ทางป้าแหละ ซื้อ บ่จ่ายซ้ำค่าอันนั้นน่ะ ค่าหวยน่ะ ค่าเลขน่ะ บ่จ่าย เออ แล้วมาฮ้ายทั้งหลานว่าหลานบอกเลขบ่ถืก หลานบอกบ่ถืกว่ะ เออ โอ้ย มันก็เคยบอกอยู่นะ เดี๋ยวเอาบ่เป็นก็บ่ถืกแล้ว ชุกข่อยน่ะบ่ได้ซื้อ เว้า นี่ผู้นี้นั่นเห็นเอื้อยซื้อหลาย 900 แล้ว เออ ไม่บ่ซื้อดอกว่าผู้นี้นั่นว่า คันว่าเฮาซื้อได้แฮงเยอะ แล้วว่าเราก็คิดถืก และเพิ่นนี่ โอ้ย มีแต่หวังว่าสิได้เงินอย่างเดียว ชุกข่อยน่ะบ่ซื้อ จักสิว่าจั่งใด กับ แล้วก็ ผู้ว่ามันถืกมันก็ ใส่ให้อันนางเวียงนั่นแหละ เออ เอื้อยเอ้ย ว่าเฮ็ดได้ได้ว่า เฮาก็ขายเลขก็เฮาก็ติดหนี้เขา มันว่า และปัจจุบันนี่ก็ยังใช้หนี้ ยังบ่หมดอยู่ ยัง 400 เออ ตัวเพียงนี่เด้ ค้างอยู่ 400 ยังค้างอยู่ มันถามอยู่ 400 วางว่านนี่ก็ เอื้อยเฮ็ดได้ได้เงินเลขนะ เอ้ย เอื้อยได้ก็ขอว่าเอื้อยไปเฮ็ดเวียกก่อนเด้อว่า เอื้อยได้เงินแล้วเอื้อยสิทยอยให้ ขอว่า เออ มันว่าบ่เป็นหยัง มันว่าหาใครแล้วบ่เขาดี ก็เขาว่าบ่มีก็หาให้เฮาเลย หาไวๆ ก็ตายแล้วเจ้า เอา 400 ก็ 200,000 กว่าพุ้นละ แม่น เออ 200,000 ปลายแล้ว พัน ร้อยหนึ่ง 60 พันก็ไล่เอาแล้วนะ โดย 200,000 ปลายพุ้นละ เป็นหนี้นางเวียง 260,000 เนาะ 400 ประมาณนั้นแหละ เออ 260,000 เฮ้ย ร้อยหนึ่งก็ 60 พัน ว่านั่นได้จ้ะ มันก็ว่า เออ เอื้อยเจ้าได้ก่อน ว่าเฮาก็บ่ได้พาเอาดอก มันว่าก็แม่นความมัน เห็นได้เขาก็ตั๋วแล้วมันว่า โอ้ ย เนาะ บ่ว่าเจ้าเด้อ กินยาต้านคนไข้ เรื่องเลขเรื่องเบอร์นี่มันก็แล้วแล้วแหละเนาะ เออ เนาะ ฉันเชื่อว่าเสี่ยงดวงเฮ้ย เออ มัน ข้อยยังว่า ข้อยน่ะบ่เคยซื้อเลข บ่เคยเฮ็ดงานเลยได้เงิน ข้อยก็ฮ้ายป้า ข้อยนั่นฮ้ายพี่จักข้อย คำเฮือ เออ บ่ได้ดอก เงินน่ะเนาะ อ้ายเนาะ แม่น ต้องไปทำการทำงานพู้นแหละ แม่น คันเฮ็ดงานแล้วได้เงินว่ะ บ่เคยซื้อเลขน่ะ บ่เคยถืกข้อยว่า เรื่องเลขเรื่องเบอร์ นี่ มันบอกกะบางเทื่อกะถืกเนาะ ไผสิฮู้ มันก็เว้าเอง มันเฮาก็บ่ได้บอกให้มันเว้า อันเด็ก เนี่ยผมถามมันเลย มันก็บอกเลย อยากหลับ อยากหลับ อันเว้าขอโทษนะไม้ อันมาอยู่นำกันอยู่พี้เลยบ่ ทั้งอ้ายบ่ได้กลับลงไปอีกบ่ บ่ แล้ว อ๋อ บ่เข้านี่บ่สบายเด้อนี่ ครับ เออ ผมเฮ็ดนาเฮ็ดนาเนี่ยเนาะ คือไข้หวัด เฮ็ดนา เอากันมาได้ปีปลายแล้วว่าซั่นเนาะ ครับ ก็สิเข้า 2 ปีแล้ว แม่ อะไรต้องหัวเลย เว้าขอโทษนะไม้ อันจดทะเบียนนี่ยังถูกต้องบ่ หรือว่าจังได๋ ทำใบก็สปอร์ตมาอยู่เลยครับ อยู่ อ๋อ ครับผม พอดีทั้งบ่าวตูนก็หากะพ้ออ้ายเพิ่นกับเอื้อยเพิ่นครั้งแรกนี่แหละ ผมชื่อบ่าวตูนนะครับเด้อ ครับ ยินดีที่ได้รู้จักหน่อยเนาะ เนาะ โดย เออ ทางอ้ายเพิ่นอยู่โคราชนี่แหละ ว่าซั่นพี่น้อง ก็คบหากันมาก็ได้ปีปลายว่าซั่นเนาะ แต่ว่าอันมาเอากับเอื้อยแล้วนี่ก็ยังบ่มีลูกมีหยังบ่อ้าย มีแล้วบ่ลูก ได้ลูกจักคนแล้วกับอันเอื้อยเพิ่นนี่ มันบ่มีบนนั่งแม่ ได้ก็คนเดียวครับ คนเดียว คนไหน บักหล้าน้อยเพิ่นนั่นบ่ นั่นเนาะ อ๋อ ยังดีอยู่ซั่นเนาะ ครับ ห่วยลูกครึ่งตัวน่ะเนาะ ฟังเว้านี่ ครับ ลูกครึ่งไทยลาวของแท้เด้อนะ พี่น้องเอ้ย เออ บักหล้าเพิ่นได้จักปีแล้วน่ะ 3 ปีกว่า 3 ปีกว่าแล้ว ครับ เออ ไล่เลี่ยกันกับน้องปีหนึ่งจ้ะนี่เนาะ ทางนี้ก็พี่น้องสิพอฮู้อยู่ ทางบักหล้าเพิ่นกับอีนางเพิ่นน่ะเนาะ ก็คือเป็น กินยาได้หมดเลยเด้อ ลูกผัวเก่าแล้วนี้ ครับ มาเอากับอ้ายเพิ่นได้อยู่คนหนึ่ง บุตรคนหนึ่งเนาะ เป็นลูกชาย ครับ เพิ่นชื่อหยังก่อนน่ะนะ ต้นข้าว ก็ต้นข้าว ต้นข้าว โอ้ ชื่อม่วนแท้ เออ ต้นข้าว เออ อันได้นี่คลอดอยู่ไสนี่ อยู่ฝั่งไทยบ่อ้าย ครับ อ๋อ ได้อยู่ทางพุ้นเนาะ แจ้งมีใบกงใบเกิดอยู่พุ้นเลย ครับ เออ เป็นสองสัญชาติได้เลยนี่ คักอยู่ มาทางพี้ก็เฮ็ดใบ มดแดง ไผสิครบมันน่ะ อยู่ในตีนน่ะ ป๊บ เพิ่นก็ได้คือกัน เงินยังบ่ขึ้น โอ้ มันครบเลยฮะ เนาะ เดี๋ยว อันไหนล่ะ เบาลี่ เออ เดี๋ยวเบาลี่ รถอาจารย์ลาว รถอาจารย์ลาว เออ แม่นกำลังสิขึ้นไปเซโปนน่ะ ก็ได้อัน ผ่านมาก็ได้แวะเข้ามาเยี่ยมยามถามข่าวนี่แหละ โดย ก็เห็นตั้งหลายผู้หลายคนเพิ่นเข้ามาเยี่ยมอยู่ โดย นะ ก็ได้ เอ้า มาแล้วบ่นะ โดย ส่วนหลายก็มีแต่พุ้นแหละ ไปเก็บการเก็บงานอยู่ทางพุ้น เฮาก็ได้บ่ได้ มดแดงเลยสิครบ บ่ได้ค่อยลงมานะ ก็มันบ่เป็นหยังดอก โอ้ เย็นดีเนาะ อยู่นี่ก็เนาะ โดย เออ คักๆๆ เอาให้นอนเนาะ บ่มีฮอดหมากอันนี้ มาเลยจะกินยา มีอยู่บ่อันแมงแข้งน่ะ มีแล้ว มีแต่แมงแข้งน้อย เออ มีแมงแข้งเนาะ คักแล้วซั่น เออ เอาอันถามแน่ อันเรื่องเฮือนเรื่องซานนี่ งบที่จะสร้างต่อนี่ เบิดแล้วบ่ หรือว่าจั่งใด มีอยู่ บ่าวลี่ยังบ่ฮู้ ลาวว่าสิสั่งดินเข้ามาอีกสี่รถว่ะ ดินหยังเอ่ย ยังบ่ได้เห็น ดินถมนี้ ว่าแม่น ถมห้องเฮือนนั่นแหละ อ๋อ จักหมดบ่หมดแล้ว บ่าวลี่ยังบ่มา แต่ปีใหม่นี่ยังบ่เห็นเพิ่นมา บ่ โดย เพิ่นก็ลงไปภาคใต้นำแน่ โดย ทางปากเซ ไอ้นอน ไอ้นอน เจ้าว่าลาวคาเวียก แม่น อันนี้ก็คือสิบ่หลายรถปานใดหรอก เพราะว่ามันบ่สูงหน่อยเนาะ เพราะว่ามัน อย่าเฮ็ด คานต่ำๆ หนึ่งอะนะ ลาวว่าสี่รถว่ะ ประมาณนั้นได้เอาว่ะ เออ เพราะว่ามันบ่สูงปานใดเด้ ฮอดอยู่บ่ 50 เซน เพิ่นก็ไปซอยลายบ่อน 50 เซน เจ้าบ่ ก็สิฮอด ก็เอวเพิ่น ก็ลงไปเนี่ยประมาณก็ 50 เซน คือว่าบ่สูงปานใดซะ ได้อยู่ ประมาณสองรถเนาะ อันสี่รถนะ แม่น สี่รถ สี่ ลาวสั่งไว้ ห้า ประมาณนี้ เลยเด้ ลาวว่าคันมีคนเอาดินมาถอกเลย เอาเด้อ ลาวสี่รถเดียว ลาวจัดการเอง อ๋อ ให้จองไว้เลยแม่นบ่ โดย ลาวให้เอามาถอกเลย อ๋อ ลาวสิจ่ายเงินเอง มีแต่ว่าเห็นอยู่บ่ซะอันแถวนี้นะ บ่แล้วเด้ เขาว่าสิมาแปลงน้องพี่อ้ายคนนี้ แล้วเขายังบ่มา ลาวเอามา อ๋อ อันนี้สวนแค่นั้นนี่ ลาวเอามา พอแล้วจังอัน เออ มีแต่ว่าถ้าเบิ่งเท่านั้นแหละเนาะ โดย ถ้าบ่ซั่นแล้วก็ ป้า อันว่าโดยล่ะ มีแต่ว่ามีรถไถบ่ คันมีรถไถว่า บ่มี หาขุดเอานู่นนี่นั่นมื้อนี้แก่มาใส่เทคนิค ข้อยก็บ่ได้มี มีแต่จ้างเอารถ อ๋อ มีแต่จ้างเขาไถให้นาก็ บ่ 1,000 นา 10 ไฮ่ก็ แต่ละปีก็เป็น บ่มีรถไถแล้วมันจั่งยาก ใช้อันว่า อันเว้าขอโทษนำ อันนาเจ้าไปฮอดไส ไปฮอดไสอันนี้ 10 ไฮ่นี่เด้ 10 ไฮ่ ไฮ่นี่ ไฮ่นี่ แล้วก็ไปใส่กกเชือกน้อย ช่องต้นนั่น อ้อมไปนี่ โดย นี่เด้ ไปฮอดหั่น แล้วก็ไปฮอดพุ้นบ่ โดย เออ เลาะต้นเชือกดำๆ อันนั้นเลย 10 ไฮ่ ลงไปพุ้นบ่น่ะ บ่ ยาวมานี่ นี่กวดกกหว่านี่ นี่ไฮ่เทิงกกหว่า กกหว่านี้ โดย ก็เกี่ยวไปใส่กกเชือกน้อยนั่น เลาะหัวบ่แล้วบาดนี้ 10 ไฮ่นะ ได้จักสอบแต่ละปี เหลือนา 9 ไฮ่เลย เฮ็ดเฮือน ปลูกเฮือนใส่ได้ไฮ่หนึ่ง ได้ 20 เมื่อกี้นี่ 20 สอบ ใส่ปุ๋ยสอบหนึ่งได้ 20 สอบ มันก็บ่กุ้ม สิได้หลายเพียงเด้ 20 สอบข้าวเปลือกนี่ บ่กุ้มกินนั่นแหละ 20 สอบยืดนี่แหละ บ่กุ้มแล้ว คนหลาย ลูกหลายคน ดิสิได้ซื้อคือกันนั่นแหละปีนี้ก็ได้ มันลดยากแหละเนาะ เออ ลูกพัดหลาย นาพัดน้อย นาพัดน้อย เขายังบ่แบ่งอันนี้นะ เขาแยกให้เฮ็ดซื่อๆ อันนี้นะ เออ พอขอคันแบ่งแหละ ผู้ใดลงไป ผมมันมีป่าแล้ว ไผอยากได้น้อยได้หลาย ซาวเอาเรา อันนี้ได้เอื้อยนะ มันยังบ่ลงมาแบ่งปีนี้นั่น บ่ ได้นัดกันแล้วบ่ เขายากเวียก ฮะ ได้คุยกันไว้แล้วบ่ แม่น เอื้อยนะว่าสิลงมาได้แล้วว่าปีนี้แหละ เขาคาเวียกแล้วว่า เพิ่นอยู่ไสน่ะ อยู่เวียงจันทน์ เออ อยู่เวียงจันทน์หมด เอื้อยน้องข้อยเขาบ่ได้ไปไทยจักคน บ่ เขามีครอบมีครัวในบ้านในเวียงจันทน์หมด ผู้ใดก็เป็นครอบเป็นครัวไผมัน มีครอบมีครัวอยู่พุ้น แม่น เขาว่าสิลงมาแล้วหักอัน เขาคาเวียกว่า พอนะว่าเขายากเด้อปีนี้ปีหน้า เขาว่าพักเบิ่ง อ๋อ เขาลงมาปั้นแล้วก็สิง่ายแล้วจักสิได้บ่ลงตัวได้ เอาอะไร ใครอยู่มันมีป่าพุ้น มีป่าดินปากหว่างนะ ผู้ใดอยากได้น้อยได้หลายได้ซาวเอาแล้วว่า ลงพุ้นนะ โดย อ๋อ กว้างนั่นแหละพุ้น ถ้าว่าแหว่งก็แม่นแหว่งยาวสินะ แม่น เนาะ ยาวไปสิลงแล้วแหกลงไปสิละ ใครอยู่ดอกฉันเนาะ เก้าคนผู้บ่แม่นน้อยเอ้ยเนาะ ก็จะสิได้ผู้หนึ่งเท่าใด เอาได้สำไรก็เอาแล้วเนาะ เฮ็ดได้ โดย สำมันหลายคนเด้ เฮ็ดได้หลายคน ไผกับมูลคือกัน โอ้ยพี่น้องเอ้ย พักเที่ยงเนาะ แม่น กำลังกินข้าวว่าซั่น เห็นทั้งบักหล้าเพิ่นแล่นไปต้อนเมื่อกี้นี่ เออ กินข้าว กินข้าวกับอันชั่วไข่มดแดงน้อย บ่ หมดเลย หน้าหมดนี่มัน ได้หลายอยู่บ่ไข่มดแดง อุ้ย ก็ได้ ได้น้อยหนึ่งซ้ำแล้วซื้อ 20,000 นั่นแหละ บ่มีหัก ไปทางแล้วก็พากันขึ้นมา งมหอยเนี่ย หอยก็ได้ดอกถ้วยหนึ่ง บ่มี ในช่วงมันเนาะ เออ เอาอดเอา เดี๋ยวเข้าหน้าฝนนี่ก็หาหน่อไม้หน่อมัน หากบหาเขียดก็ได้อยู่ดอกเนาะ พอได้กิน แมงซอนน่ะเด้ คืนนี้ได้เลยโลกว่า เคยกินบ่แมงซอน แมงซอน แม่น ขอผัดคายมาเลย พระเจ้าฮู้จักว่าเจ้าสิมาหาเด้ เออ บ่เป็นหยัง มื้อแลงก็ไต่เอาอีกหาเด้ ได้เลยโลกว่านี่แหละ โอ้ ไข่ ไข่เต็มท้อง เออ จากมื้อใดเจ้าลงมาก็โทรหาบุญทวีเรา บ่มีเบอร์ เจ้าเอาเบอร์บุญทวีแล้วก็โทรหาเบอร์บุญทวี ได้ คันอยากกิน ได้ บ่เป็นหยังเนาะ มันได้ ขอบใจหลายๆ ไข่เต็มท้อง เออ คักกะลิซะเนาะ เออ โอ้ย ขอก็บ่เคยนี่นะ เออ เราอัน เราซื้อเครื่องมาอันต่ออันน่ะหมด 3,700 อ๋อ อันนี้ใส่ ซื้อมาแต่ไทย แม่น เปิดเอาในโทรศัพท์นี่แหละ เอาซื้อไฟมาล่อบ่ ไทยฮอน โอ้ ซื้อไฟมาล่อเอา เอาเสียงในโทรศัพท์นี่แล้วก็เปิดมาแล้วมันก็สะฮา มันก็แล่นลงกะละมังหั่นเด้ เออ บ่อนเราเฮ็ดนั่นเด้ เราเฮ็ดไว้แล้วมื้อแลงนี่ ใช้อยู่ ใช้พาไปเบิ่งดูหายไป เออ มา เอามาให้เราเบิ่งดู ก่อนไม่เนี่ย เอามาให้เราเบิ่งของเจ้านะ บ่ เดี๋ยวเฮาสิไปเบิ่งก็ได้มา เออ ไป เอาลงมาให้เราเบิ่ง ไป เพื่อจะให้เราขึ้นไปมันก็อายแล้ว มันเป็นแบบใดพี่น้อง อ๋อ เป็นไฟบ่อ้าย แล้วเปิดไฟให้มัน โอ้ย เจ้า คืนยอดที่หนึ่ง ปลาไฟล่อ ไฟล่ออันพวกอันแมงจิตนาย จิตนั่น เออ สิบ่ แล้วมันก็แล่นอ้อม แล้วก็เอาน้ำหดกลางคืน โอ้ แล้วมันก็แล่นนี่ แล้วน้ำสาบนี่ ใต้ไฟใส่เครื่องกลาง แล้วมันก็ลงมาแล้วน้ำสาบนี่ เออ โอ้ พอได้ญาติกันเก็บคืนนี่ได้โลกว่าพุ้น ตาย คักกะลินี่เนาะ ได้ไฟเราสิเอาลงมาให้เบิ่ง ชุมข่อยน่ะบ่มีไฟฟ้า ไฟเอาหม้อไฟซื่อๆ เมื่อคืนนี้มีอันเดียว ตัวนั้นยังบ่ทันเฮ็ด อันนี้ฮะก็เฮ็ดมื้อแลง ถ้าเบิ่ง มันสิหลายๆกว่าเก่าเลยนี่เนาะ โดย เออ เฮ็ดนี่แหละ แมงช้อนบ่จะว่าเมื่อกี้นี่นะ แมงช้อน มันเนาะ มันได้ไข่แหละ ไข่เต็มท้อง บ่ได้มีขี้จักนิดนะบ่าว เออ บ่ ข้อยก็บ่เคยกินจักเทื่อแต่เกิด ใช่ ว่า ได้การ ได้การซะ ตำแมงแคงดิบให้กิน เออ มันมีไฟฟ้าใช่ป่ะ เพียงมันสิได้หลาย เนาะ ชุมข่อยน่ะบ่มี ตำแมงแคงดิบก็ได้กินแหละ แม่นบ่ล่ะ โดย เออ เอามาแต่ฝั่งไทยพุ่นบ่อ้าย แม่น เราซื้อสาม อันนี้เป็นชุดของเพิ่นนี่เนาะ ครับ เป็นชุด เออ เท่าไหร่นี่อ้าย เราเคย 3,700 ได้หมด 3,700 ครับ ทั้งเบิดนี่นะ มีก็ตัวชาร์จอีก ตัวสายอีกอันหนึ่ง ชาร์จตัวนี้ เอาไว้ชาร์จตัวนี้ครับผม เออ อ๋อ นี่ เปิดให้มันแล้วมันก็หาเสียงแบบนั้น มาเฉย มา โอ้ ยามแมงดาก็เอาแมงดา แล้วว่าเราเคยเห็นใน โอ้ ไทย แมงดาแมงดา นี่วางไว้ตรงนี้ มันก็มา เรากระโดดเสียงแมงดา โอ้ ได้แมงดาก็เปิดเอาเสียงแมงดา ได้การได้การเนี่ยเนาะ อยากได้แมงตับเต่าก็เปิดเสียงแมงตับเต่า เนาะ โอ้ คักอยู่เด้นี่ ครับ แบบบ่ต้องไปไกลนะนี่เนาะ โดย โดย ตั้งไว้อยู่หน้าบ้านนี่ก็ ครับ นั่งตาเก็บเอาเลยหน่อยเนาะ อยากได้แมงดา อยากได้แมงกระซอน อยากได้แมง เต่าได้ ที่รอ ตีหล่อ ที่รอย่างที่รอก็เปิดเอาในโทรศัพท์ โอ้ แล้วก็ที่นี่แหละ ก็มันต้องไปหาขุดครับ โอ้ ได้การได้การ คัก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 เนาะ มันยังไง 3,000 กว่า เนาะ เสียงแมง เข้าท่าเข้าท่า โอเค สนายขอบใจหลายๆ ขอบใจเด้อที่เอาลงมาให้เบิ่ง โดย โอ้ย เดี๋ยวไว้บัดหน้าสนใจเดี๋ยวสิสั่งนำอ้ายแล้วดอก คักกะลีพี่น้องเอ้ย ไป ซั่นบาดนี้ทางเฮาก็สิได้เดินทางก่อนบาดนี้ โดย สิพุ่นละ ฮอดพุ่นก็ค่ำๆ พุ่นละ อยู่ดีมีแฮงไว้พุ่นละ ลงมาเดี๋ยวสิมาเยี่ยมยามใหม่เด้อล่ะเด้อ อยู่ดีมีแฮงเด้อ สำบายดีเด้อ สำบายดีเอ้ย โอ้ย คือกัน คือกัน บ่ได้ไปทางใดบ่ปีนี้ บ่ได้ไปเนาะ ไปอ้าย เดี๋ยวทางอัน ผมขอตัวเดินทางก่อนเด้อครับเด้อ โดย ไปมื้อหน้ามื้อในพุ่นละ โดย อ่ะ พี่น้องเอ้ย งบทางเฮือนเรานี่ก็จักสิส่ำใดแล้วเนาะ ทางเบาลีเพิ่นก็จะเบิดแล้วจักหรือว่าจั่งใดเนาะ เอา ขอบบุญขอบคุณหลายๆ พี่น้องอยู่ดีมีแฮงเนาะ ที่เข้ามาเป็นกำลังแฮงใจและติดตามรับชมเบิ่งคลิปโดยบ่ข้ามโฆษณา สำหรับคลิปนี้บ่าวตูนขอจบลงไว้เพียงส่ำนี้ก่อนเด้อพี่น้องเด้อ พบเจอกันอยู่เซโปนพุ้นแหละบาดนี้ ดำเนินเวียกงานเฮาต่อเนาะพี่น้องเนาะ เอา ฝากพี่ฝากน้องเป็นกำลังแฮงใจให้แน่พี่น้อง เช่นเก่าเช่นเคยเนาะ สำหรับคลิปนี้ไปแล้ว สำบายดี